হাদিস শরীফত, সাহাবা কেরামর আমলত তকলিদ হদ্দে জিনিস ইয়ান আছে নে নাই, এ হতার সবুত যদি চাইতো চন, আংশিকভাবে দিয়ান এক্কান হতা ইশারা গরি। আসলে ইবা যেত্তে ফিতনা যেত্তে বেশি শুরু অইয়ে, হযরত বুখারী সাব মাদ্দাজিল্লাহুল আলী, ইতানারে হইলাম দে, "হুজুর, ইন তো এলমিয়ানা হতা। হনো জাগাত মাঝে ইমাম সাব তানা যুন আছে, ইতানাত্তুও হনো হতা ইন, নমাজর নিয়ম যিন নাকি হানাফি মুজহাব মাঝে গরে, ইয়ার উল্টা ধরন কিছু মসলা আছে। এক তো কি তকলিদ গরি আবু হানিফারে মানা। ইন কোরআন হাদিসর আলোকে বেক্কুনত্তু হনো জেহেনত হাজের ন থাকে। স্মরণ গরাই দিলে মনত রইবো উগ্গুয়া।" এই ছোড মিক্কে রেসালা গরি লেকিয়েরে। আর যিন নাকি মসলা হয়েক্কান যিন মাইনষরে অরগলায়, আত হদ্দুর তুলিবো, বাঁধিবো হন্নত, রাইবো হডে, সূরা ফাতিহা ফরিবো নে ইমামর ফিছনে মুক্তাদিয়ে, সূরা ফাতিহা ফরন ফরজ নে ওয়াজিব, আমিন ডঁর গরি হইবো নে ছোড গরি হইবো, হ্যাঁ? মগরিবর আগে দুই রাকাত নমাজ তাড়াতাড়ি ফরিবো নে ন ফরিবো? বিতরর নমাজ এক রাকাত নে তিন রাকাত? তারাবির নমাজ 20 রাকাত না আট রাকাত? তকবির ঈদর মাঝে ছওয়া নে নাকি নওয়া? এন্ডিল্লা এন্ডিল্লা হদিন হতা মাইনষরে হই হই দে। হাদিসত মাঝে আছে দে, ইয়ার বিফরীত গরি মাইনষর জেহেনত মাঝে ইন বেক্কিন এক্কান দি একত্রিত গরি, হানাফি মসলকত কেন ইন গরে, যিতারা ইয়ার বিফরীত গরে, হাদিস উনর জুয়াব কি? আর আবু হানিফার সম্বন্ধে হদ্দে ইবা হাদিস তাদিস ন জাইনতো, নাউজুবিল্লাহ মিন জালিক। ইবার কিছু ফরিচয় আর তকলিদ গরন শরীয়তত আছে কি নাই, মোটামুটি দিয়ান এক্কান হতা লেকি উগ্গুয়া রেসালা গরি লেকিলে ভালো। হুজুরে হদ্দিন অনে গরো না, আঁই গইত্তাম। আঁরার উগ্গুয়া চৌধুরী সাব আছে। সেনা হদ্দে ইতার জাগা বই থাকে। হনিক্কা গরু ধান হনিক্কা যাইবার সত কইলে, "চৌধুরী সাব, এরে গরু ধান হার?" হদ্দে, "মারি দইছে না?" "আঁই মারি দিতাম।" মাইনষে আর ন হয়, কে যে হয় তারে মারি দিতো হদ্দে। তে হুজুররে তাই হইলাম, হুজুরে হদ্দে অনে গরো না। আঁই দিন তো চৌধুরীর গরু ডুলি হুজুর। তারফরে হুজুরে দোয়া গইজ্জে, আঁই চেষ্টা গরিয়েরে কিছু মওয়াদ জমা গইজ্জি আরবিত, আরবিত কা গইজ্জি, ওই আরব দেশত আঁরার বেরাদরি হদুন ইমাম সাব মসজিদত দুবাই, সৌদি আরব যুন থাকে, ইতারারও মাইনষে তং গরে। আর ইতারা কিছু মানুষরে সৌদি আরব, দুবাইর মাঝে চঅরি গইত্তো যাদে, হেডিয়ার নিয়মে নমাজ ফরা ইন দেকি এডে আইলে মক্কা শরীফত্তু চাই আইস্যি দে ওডা হেন হয়। যেত্তু দিন নেইলে হেন হয়, তে ইতারা কেন গরিবো? এতাল্লাই হেডে আরবিও বুঝে মান। হুজুররে দেখাইয়্যি, হুজুরে হদ্দে ঠিক আছে। কিন্তু হদ্দে ইবা বাংলাত কা অনুবাদ গইল্লে ভালো অইবো। তে বাংলা অনুবাদ তো আঁই গইল্লে কিয়া বুঝিতো ন। এন জানা জানি বাংলা আঁই। তে হুজুরে হদ্দে ন, পটিয়ার মাঝে উগ্গুয়া জাফর সাদেক আছে। ইবারে দিলে ইবা সলিস ভাষায় অনুবাদ গরি দিবো। তে অনুবাদ গরি দিয়ে, কিতাবর শকল অইয়ে, কয়েক বছর আগে। তফসিলি হতা, বিল কিতাবে ওয়াস সুন্নাহ, তাআমুলে সাহাবা, আর হইলাম না আষ্ট দর্শন মসলা ইনর দালায়েল, হিতারা যিন হয় ইনর জুয়াব, আরবির মাঝে, আবার ইনর অনুবাদ গইজ্জা বাংলা, রেসালা উগ্গুয়া আছে, তৈয়ার গইজ্জি দি। হনো জাগাত মে আর বিষয় ইবা দিলে, আংশিকভাবে দিয়ান এক্কান হতা হই বেক্কিন তাই যাগই, টাইম ফুরাই যাগই, মানুষ জুরি যাগই, আত্মীয় বল ফুরি যাগই। আর হতায়ও ধরো, ইন মাইনষে হনো ওয়াজত বুঝি ন ফারে। জুরি জুরি বুঝি ফারিবো না। তে তাল্লাই কিছু কিতাব আছে, আঁর গাড়ির মাঝে আছে। যাইবার সত মাঝে ইয়ান্তি কিতাব উন লই যাইয়ো। কিতাব উন হনো ব্যবসা ন, গরিবর সময় যুন খরচ অইয়ে, 60 টিঁয়া ফইয্যন্ত খরচ অইয়ে কিতাব ইবার মাঝে। 60 টিঁয়া অইলে বারা সুর অদে তাল্লাই ইন তো বাদ দিয়েরে 50 টিঁয়ার দরে গরিয়েরে গুনারি অইলেও কিছু মাইনষর দিনর হাম ফো। যাইবার সত কিতাব উগ্গুয়া উগ্গুয়া লই যাইবা। তফসিলি হতা এডে আছে। আংশিকভাবে আঁই হতা কিছু হই। ইনর আসল চেহারারে যদি বিগাড়ি দিতো চায়, ইনরে দফা গরিবার উগ্গা দল কিয়ামত ফইয্যন্ত থাকিবো, আলহামদুলিল্লাহ। হাদিস শরীফত আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, عن إبراهيم بن عبد الرحمن الخزري قال: قال رسول الله صلى الله عليه وسلم: يحمل هذا العلم من كل خلف عدول، ينفون عنه تحريف الغالين وانتحال المبطلين وتأويل الجاهلين. আল্লাহর নবী ফরমাদ্দে, যুগে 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 সহি এলমর হামেল বনিবো দে কিছু আলেমর উগ্গা জমাত থাকিবো। দ্বীনর উঅরে হনো ধরনর গুলু নাই দে জিনিস বাড়াইলে, আছে দে জিনিস হমাইলে, বেশ কম গরে দে অইলে ইনরে কওমর সামনে তুলি ধরিবো। দ্বীনর ব্যাখ্যা, তশরিহ, বেনিয়ম যদি হনিক্কা গরে দে অইলে, ইনরে মানুষর সামনে বুঝাই দিবো দে এন্ডিল্লা উগ্গা জমাত সহি দ্বীনর উঅরে কিয়ামত ফইয্যন্ত উগ্গা জমাত থাকিবো, আলহামদুলিল্লাহ। এতাল্লাই হইলাম দে এলমিয়ানা বহস। হতা ইন বুঝিবল্লা খুব বেশি সতর্ক অওয়া ফরে, কিছু দ্বীনি আইডিয়াও থাকা ফরে। হানকুশ গরিবার জিনিস ন। এন্ডিল্লা কিছু বাড়াবাড়ি, হমাহমি দ্বীনর উঅরে সমাজর মাঝে যেত্তে শুরু অইয়ে, হমানি তো বাড়ানি বলতে বউত যুগ অইতে লতি দ্বীনর মাঝে হাম অল বাড়াই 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 মানুষর ভিতরে জোশ নাই। নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ভালোবাসা, আল্লাহ সুবহানাহু ওয়া তাআলার মহব্বত, এন্ডিল্লা এন্ডিল্লা জজবাত লই দ্বীনর মাঝে নাই দে কিছু জিনিস অল বাড়াই বাড়াই মানুষর অতা গরাদ্দে, এন্ডিল্লা এক্কান নিয়ম চালু অইয়ে দে বহু বছর অইতে। বাড়াইয়ে দে। বাড়ানি যিয়ন দ্বীনত নাই, এন্ডিল্লা জিনিস হনিক্কা বাড়াইয়েরে যদি হঅ দে অইলে, শরীয়তর ভাষার মাঝে দ্বীনি হিসাবে সওয়াব হামাইবল্লা যদি ইয়ান হনিক্কা বাড়ায়, বাড়ন মানি নবীর জমানাত, সাহাবার জমানাত, কুরুনে মুফাদ্দালা বিল খাইর জমানার মাঝে ন আইস্যিল দে, এন্ডিল্লা হনো দ্বীনর হাম যদি হনিক্কা সওয়াব বেশি ফাইবার নিয়তে বাড়াই দে, শরীয়তর ভাষাত ইনরে হঅ দে বেদাত। এন্ডিল্লা বেদাতর চর্চা অইয়ে দে বউত দেরস, বাড়াই দিয়ে দে, বাড়াই দিয়ে দে, বাড়াই দিয়ে দে মানুষরে। কিছুদিন ফরে, বড় বেশি দেরি নঅর, কিছুদিন আগে এইন উগ্গা ফিতনা সমাজর মাঝে শুরু অইয়ে দে, আগে তো বাড়াই দিতো, এহন হমাই দিবার এক্কান ফিতনা। নাই দে ইয়ন আছে হঅন ইয়ন যেন গুমরাহি, আছে দে ইয়নরে নাই হঅন নানও গুমরাহি। মেসাল দিলে অনরা বুঝিবেন, রেলর ব্রিজ যিবা আছে, ইবা বাই গাড়ি চলে দে, রেল চলে দে, ইবারে ব্রিজ যদি নিয়মত্তু বারে ডাবল গরি হনিক্কা বাড়াই দে, ফাড়ি গিয়ই ব্রিজ উগ্গা। আরেকজনে আরেক্কান নতুন ভাবে দয়া গরি বাইজার গইয়া, এন হইয়েরে লোয়ার ব্রিজ আরেকবার নুয়া গরি যদি বাড়াই ডাবল গরি দে, ট্রেন আইবার সব ধাক্কা খাইয়েরে অ্যাক্সিডেন্ট অইবো। বাড়াই দিয়ে দে ইবার নিয়ত ভালা নে খারাপ? হ্যাঁ? খারাপ? ভালা? মৌলবি অলে এখতেলাফ গইল্লে সই ন ফারে, অনরাও তো এখতেলাফ গরন দেখি। ইতার নিয়ত ভালা। লোয়ার ব্রিজ ভাঁই যার গই। আরেকগুয়া নিজে দিয়ে দে ইতার নিয়ত ভালা। কিন্তু অই গিয়ে অই দে খারাপ। ধাক্কা খাইয়েরে রেল অ্যাক্সিডেন্ট। তদ্রূপ মেসাল। من أحدث في أمرنا هذا ما ليس منه فهو رد। দিনত মাঝে নাই দে, এন্ডিল্লা হনো জিনিস যদি নতুন ভাবে হনিক্কা বারাই দে, আল্লার দরবারত ইয়ান গ্রহণযোগ্য নয়। জিনিস ইয়ান নয় নয়, মানুষ অইবো আল্লার এড়ে মরদুদ। অ্যাক্সিডেন্ট। ইসলামর ধর্ম বলতে ইসলামর হতা, উসুলি হতা, ইন রেলর বিডর দইন। এক্কানা বেশ কম অইলে রেল অ্যাক্সিডেন্ট অয়। ডাবল অইলেও অ্যাক্সিডেন্ট। আর উগ্গা মুরব্বি মিক্কা মানুষ, এন্ডিল্লা ফাঁড়া মিক্কা এক্কান দেখি, আর এক্কান বারাই দিলে, হয়তো বারাই দিলে অবায় দি গাড়ি, রেল অ্যাক্সিডেন্ট অই গেল না, কেন গইত্তো হদ্দে, ইয়ান লই ফেলো। এর উপরে চিপ ফইল্লে সেট্ট অই যাইবোই। লই ফেলো। লই ফেলাই এই বিটুক অ্যাক্সিডেন্ট অইবো না? ন অইবো? আগত্তু আরো আগে অইবো, হয়তো ধাক্কা খাই গেলে তত্তরাই দিলে। ইয়া ন তত্তরাইবো, ইয়া যাইবো তোর বলে দেবো দি। বারাই দিলেও অ্যাক্সিডেন্ট, হমাই দিলেও অ্যাক্সিডেন্ট। جو دست محمد سے ہوا بند لفافہ، جو دست محمد سے ہوا بند لفافہ، اس میں نہ ہوا اور نہ ہوگا اس میں اضافہ۔ শরীয়তর হতা ইবা নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ওয়াসিতায় লেফাফা ইবা বন্ধ গরা গিয়ে। লেফাফা যেন বন্ধ গরি দিলে এডে গলাইয়ো ন ফারে, নিলাইয়ো ন ফারে। হাশর ফইয্যন্ত এডে উসুলি হনো হতা বাইত্তোও ন, হইন্তোও ন। রেলর ভিতর দইন হমাইয়ো ন ফারিবা, বেশও গরি ন ফারিবা। শরীয়তর ভাষাত ইবারে হদ্দে সিরাতুল মুস্তাকিম। যে সুজা রাস্তার উঅরে থাকিবল্লা, সুজা রাস্তা বাই চলিবার তৌফিক অইবল্লা, দাই বাই নবিল মিলাইবল্লা, বারানি হমানি ছাড়া উসুলি ভিতর উঅর থাইবল্লা আল্লারও সাহায্যর দরকার। এতল্লাই আল্লাহ নামাজর দিক্কা গুরুত্বপূর্ণ এবাদতর মাঝে ফইত্যেক রকাতে রকাতে সূরা ফাতিহার মাঝে ইহদিনাস সিরাতাল মুস্তাকিম। আল্লাহ, সুজা রাস্তার উঅরে টিকি থাকন, সুজা রাস্তা বাই চলিবার তৌফিক আল্লাহ, তোর ফক্কত্তুন দঅন ছাড়া সম্ভব নয়। আঁই ফাইত্তাম ন, আঁরে সুজা রাস্তার উঅর টিকি থাইবল্লা, সুজা রাস্তার উঅর চলিবার তৌফিক দান গরো। সুজা রাস্তা হন্নান? আল কুরআনু ইউফাসসিরু বা'দুহু বা'দা। কুরআন শরীফ এক আয়াতে আর এক আয়াতর তফসির গরে। কুরআনে পাকর তফসির কুরআনর আয়াত দিয়ো অয়, হাদিস শরীফ দিয়ো অয়। হের ভিতরে বেশি গুরুত্বপূর্ণ গ্রহণযোগ্য তফসির অইয়্যে দে যিবা কুরআনর আয়াতর তফসির কুরআনে পাকর আয়াত দি গরা যায়। সিরাতুল মুস্তাকিমর তফসির কুরআনে পাকত আল্লাহ আর জাগাত ফরমার, ইন্নাকা লাতাহদি ইলা সিরাতিম মুস্তাকিম। সিরাতিল্লাহ আল্লাযী লাহু মা ফিস সামাওয়াতি ওয়া মা ফিল আরদ। আলা ইলাল্লাহি তাসিরুল উমুর। ইয়া রাসূলুল্লাহ, অনে মানব জাতিরে কুরআনে পাক দিয়েরে সুজা রাস্তা দেখাই দিবা। তইলে কুরআনে পাকে যিয়ান রাস্তা দেখাই দে, ইয়ান সুজা রাস্তা। সুজা রাস্তা হন্নান? যে রাস্তা বাই গেলে, যে রাস্তা বাই নিজর হায়াত হারাইলে আল্লাহ সুবহানাহু ওয়া তাআলার ফইয্যন্ত ফোঁছি ফারে। সিরাতিল্লাহ, সিরাতুল মুস্তাকিম, সিরাতিল্লাহ, আল্লাহর রাস্তা। অর্থাৎ যে রাস্তা বাই হায়াত হারাইলে আল্লাহরে রাজি গরি ফারে। সিরাতুল মুস্তাকিমর এক মানি পাইলাম, যে নিয়মে হায়াত কাটাইলে আল্লাহ রাজি অয়। সূরা ফাতিহার মাঝে যিয়ান্তি আঁরা সিরাতুল মুস্তাকিমর দোয়া গইজ্জি, ইয়ত আল্লাহ ফরমাদ্দে, صراط الذين أنعمت عليهم। আল্লাহ, নেয়ামত দান গইজ্জস দে তুই যেই মানুষ অলর উঅরে, ইতারা চইল্যে দে রাস্তা ইয়ন। যুনরে আল্লাহ নেয়ামত দিয়ে বিশ্বাস গরি ইতারা চইল্যে দে রাস্তা ইয়ন। নেয়ামত দিয়ে দে হারে? ইয়নও কোরআন শরীফর আয়াতর তফসির আরেক জাগাত। ومن يطع الله والرسول فأولئك مع الذين أنعم الله عليهم من النبيين والصديقين والشهداء والصالحين। নবী, সিদ্দিক, শহীদ, সালেহ, চাইর দলীয় ঐক্যজোট। নবী, সিদ্দিক, শহীদ, সালেহ, ইতারা যে নিয়মে হায়াত কাটাইয়্যে, যে নিয়মে গুলামি গইজ্যে, যে নিয়মে আল্লাহরে রাজি গইজ্যে, হে নিয়মে নিজর হায়াত্তান কাটাই আল্লাহ তরে রাজি গরিবার তৌফিক দান গরো। আলহামদুলিল্লাহ। তইলে সিরাতুল মুস্তাকিম ইবা। বাজে মুহাক্কিকিন অলে হদ্দে সিরাতুল মুস্তাকিম মানি ইবা ফুলসিরাত ডইল জিনিস। জাহান্নামর উঅরে ফিট গারা যাইবো দে ফুলসিরাত যিবা আছে, এক্কানা বেশ কম অইলে জাহান্নামত ফরিবো। শরীয়তর নিয়ম ইবার এক্কানা বেশ কম অইলে দলালা গুমরাহির মাঝে যাইবা। হইলাম দে এন্ডিল্লা, বাড়াইলেও যাইবা, কমাইলেও যাইবা। ইটা লেখছি দে ন ফান। لا إله غير الله میں نقطہ نہیں، دیکھیے کیا رمز ہے قدرت کی اس پیغام میں۔ اب اضافہ غیر ممکن ہے محمد کی قسم، ایک نقطہ کا بھی گنجائش نہیں اسلام میں۔ لا إله إلا الله, নুক্তা নাই। আল্লাহর কুদরতির কিরিশমা। ইসলামত হেন্ডিল্লা উগ্গুয়া নিজর ফক্কত্তু বাড়াইয়েরে নুক্তা দঅনি নাই, যিয়ান আছে এন্ডিল্লা। কিয়? দিন হঅদে জিনিস ইয়ান আইস্যে দে আল্লাহর ফক্কত্তু জিব্রাইল আলাইহিস সালামর ওয়াসিতা। আঁই অনে ফইয্যন্ত ফোঁইছ্যে দে হযরতে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মাধ্যমে। তইলে দিনর হনো হতা মাইনষর সামনে বাড়াইতে বা হমাইতে উঅত্তুন হোয়া ফরিবো। হোয়ানি অদে জিব্রাইলর মাধ্যমে, নবীর মাধ্যমে। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ফরে আর নবী আছে? আইবার আছে? খাতামুন নবীন সাইয়্যিদুল মুরসালিন। کمالات محمد ختم ہے حضرت محمد پر، کسی کے پاس اب، کسی کے پاس جبریل امیں اب آ نہیں سکتے۔ امام الانبیاء میرا یقیں سب اس جگہ پہنچے، جہاں روح الامیں جیسے ملک بھی جا نہیں سکتے۔ নবুয়তর কামালাত হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ইয়ান দি শেষ, আর আইবার নাই। তইলে দিনর হনো হতা বাড়াইতে উঅত্তু আওয়া ফরিবো জিব্রাইলর মাধ্যমে। আল্লাহর নবীর ফরে হনিক্যার সামনে জিব্রাইলও আইবার নাই। নবী হিসাবে আঁই অনরে দিন হইবারও নাই। হনিক্যা যদি হয় নতুন হতা বাড়াই হইলে, উঅত্তু হইয়্যে দে নয়, উঅত্তু হইয়্যে দে নইলে, অয় আঁরে আল্লাহর ফক্কত্তু ওহি আইস্যে দে ইন হইদ্দে। হেন হইলে তোরে তুই তো নবী ফানলা, হদে অ ফানলা, অ ফানলা। নতুন হতা বাড়াইন্যায় যদি নবী বুলি দাবি ন গরে, ভাষাত্তুন বুঝা যা দে, আঁই নুয়া হতা হইদ্দে, আঁরে আল্লাহর ফক্কত্তু হইয়্যে দে। নাউজুবিল্লাহ, জিব্রাইল আলাইহিস সালাম আইস্যিল আঁর এডে, আঁইও পয়গাম্বর, আঁরে তোঁয়ারা পয়গাম্বর বুলি হইয়ো, ন হইলেও হাজে হদ্দে আঁই পয়গাম্বর। তইলে আল্লাহর নবীর ফরে পয়গাম্বরির দাওয়া গইল্যে আল্লাহর সঙ্গে যেন শিরিক গরি ন ফারে, আর উগ্গা মাবুদ নাই। নবীর ফরে আর উগ্গা নবী আছে হইলেও شرک فی الرسالت ہے। উইবার তৌহিদর শিরিক, আল্লাহ আছে হইলে, আর উগ্গা নবী আছে হইলে রেসালতর শিরিক। এতল্লাই বারাই দঅনি নাই। নবী আইয়্যে নি নাই। জিব্রাইলে ওহি লইয়েরে হনিক্কার হাছে আইয়্যে নিও নাই। শেষ। کمالات محمد ختم ہیں حضرت محمد پر، کسی کے پاس جبریل امیں اب آ نہیں سکتے۔ এই হিসাবে বারাই দঅন দালালা। কিন্তু বারাই দিয়া দি হমানি, বারানি, ইন আঁই যঅনর ফরে তোঁয়ারা দেকিবা। আল্লাহর নবী হইয়্যে দে ভবিষ্যৎবাণী, من يعش منكم بعدي ير اختلافا كثيرا। আঁই যঅনর ফরে যে মানুষ তোঁয়ারা হায়াতে থাকিবা, বেশি বেশি এখতেলাফ অল দেকিবা। বাজারত মারামারি, ঘাটত মারামারি, ঘাটত মারামারি, ইন হইয়্যে দে ন। মারামারির এখতেলাফ ন। নবুয়তর দায়িত্ব ফালন গরিবার কর্মসূচির ভুতরে যিয়ান আছে দ্বীনর প্রচার গরা, দ্বীন সম্বন্ধে এখতেলাফ দেকিবা। হদুনে হইবো দে ইন আছে, আর হদুনে হইবো দে ইন নাই, আর হদুনে হইবো দে ইন নাই, আর হদুনে হইবো দে ইন আছে। বারাই দঅনি, হমাই দঅনি, ইয়ে এখতেলাফর খুলাসা। কিছু বারাই দিবো, কিছু হমাই দিবো। তোঁয়ারা কেন গরিবা? কেন গইজ্জুম হইদ্দে রে বাজি, যার হতা ফুনে তার হতা মিডা। আদারি ধানর, হ্যাঁ? চাইন্না মিডা। كل حزب بما لديهم فرحون। যিবা যে লাইনে চলে, ইয়ান লই তে কেত্তালিত আছে, খুশিত আছে, হক বুলি মনে গরে। তুঁই কেন গরিবা? وإياكم ومحدثات الأمور। দ্বীনি হামত মাঝে নতুন হনো যদি প্রস্তাব ফুনো, বারাই দিয়ে অথবা হমাই দিয়ে, সরি তাইবা, ফুরান দূরে দূরে তাইবা, সিরাতুল মুস্তাকিম। যিবা লই নবী অল চইল্যে, সিদ্দিক চইল্যে, শহীদ চইল্যে, সালেহ চইল্যে, এ চাইর দলীয় ঐক্য জোটর চলাচলর বারে যদি নতুন হনো হতা হয়, সরি তাইবা। কিয়া? فإنها ضلالة। وہ گمراہی ہے, পথভ্রষ্ট অইবা, আল্লাহ রাজি অইতো ন। যেডে যাইতো চঅর এডে ফোঁছিতা ন। ومن أدرك ذلك منكم। এহন তো নয়, আল্লাহর নবী ফরমাদ্দে, যেত্তে তোঁয়ারা হনো মানুষ এন্ডিল্লা ফরিবেশ লঅত ফাইবা, শেষ জমানা, এহন আঁরা যিন লঅত ফাই, এখতেলাফর সকল বারাইন্না, হমইন্না যেত্তে লঅত ফাইবা, তুঁই কি চাইবা? فعليه بسنتي وسنة الخلفاء الراشدين المهديين। আঁর সুন্নত, আঁই হন নিয়মে আল্লাহরে রাজি গরিজ্জি, গরিবল্লা হইয়্যি, খুলফায়ে রাশেদিন হন নিয়মে আল্লাহরে রাজি গইজ্জে, সুন্নতে খুলফায়ে রাশেদিন ইনরে লাজেম গরি ধরিবা। عضوا عليها بالنواجذ। আরবি গ্রামারত আলাই শব্দ হইলে আলাইকা, লাজেম গরো, ধরো। ধরো হইলে ফুরাই গেল গই। আবার হদ্দে না, عضوا عليها بالنواجذ। উদা এনে আতে ধইল্লে ন অইবো, হোঁড়ি ধইল্লে ন অইবো দাঁতে, সামনর দাঁতে ন, মাঝির দাঁতে হোঁড়ি ধরিবা। কিয়া? আতে ধরিলে সুলানি গই ফারে। হোঁড়ি ধরিলে, হোঁর এক্কান হোঁড়ি ধরিলে, হোঁর ছিঁড়ি যাইবো দে। সামনর দাঁতে ধরিলে বেশি সুলা মাইল্লে দাঁত ফরি যাইবো। মাঝির দাঁতে হোঁড়ি ধরিলে ছেঁচাই ফারিবা দিক্কা কিয়া? এক তো ধরা, আর এক তো হোঁড়ি ধরা, আর এক তো সামনর দাঁতে ন, মাঝির দাঁতে হোঁড়ি ধরা। এনগরি কা হঅর, সুলইন্না আইবো দে। যেডে সুলইন্না থাকে দে হতা এন্ডিল্লা অয়। গুরা ফোয়া উগ্গুয়ারে উগ্গুয়া চিত ফিডা যদি দে, বিয়ানে ফজরত, ইয়া, ইবা এক্কা তার খালাম্মারে দিয়া গই। পেট্টো ইয়ারে, তোর ফোঁয়াতি কেলা হাদি বারে। ইতারে ফিডাইবা দিয়ে, লই যাইবার সময় কুঁইরে তো সঁইরিয়ে দিতে বারে নেলে ন চাই। কুঁইরে লেল্লারে। তে কেন কইবো? হেই, আরো উঅরে তুল, আরো উঅরে তুল, ধরো মরে ধরিস। কিয়া কুঁইরে লেল্লারে দা, যেডে কুঁইরে জাম মারিবার আশঙ্কা থাকে, এডে ফোয়ারে হোয়া ফরিবো দে, উঅরে তুলি ধরো মরে ধরিস। আল্লার নবী ফরমাদ্দে, দ্বীনর উঅরে আক্রমণ গরিবো, বাড়াই দি, হমাই দি, তোঁয়ারে সুলাইবো। কিয়া ফইসা দিয়রে হমাইবো, কিয়া জিলাপি দি বাড়াইবো, ন বুঝো? কিয়া বিরিয়ানি দি বাড়াইবো, কিয়া ফইসা দিয়রে হমাইবো। তুঁই আসল গুরুর উঅরে সুলাইলে ন যঅ ফান, মারির দাঁতে হঁরি ধরিবা। عضوا عليها بالنواجذ। কিয়রে? সুন্নতে রসুল, সুন্নতে খুলাফায়ে রাশিদিন। خدا کے بندگی کا لطف ہرگز پا نہیں سکتے، رسول اللہ کے سنت کو جو اپنا نہیں سکتے۔ ہزاروں ابو لہب آئے، ہزاروں ابو جہل آئے، غلامانِ محمد کو کبھی بہکا نہیں سکتے۔ ابو بکر، عمر، عثمان، علی کو چھوڑنے والے، نبی کے پاک دامن کی ہوا بھی پا نہیں سکتے۔ আল্লার আশেক অলে, নবীর আশেক অলে, এই হাদিসর অনুবাদ গইজ্জে দে। عليه بسنتي وسنة الخلفاء الراشدين المهديين। লাজিম, ধরো মরে ধরিবা, দাঁতে হঁরি ধরিবা। এহন আইয়ো। হইলাম দে, দ্বীন বলতে বাড়াইয়ো ন ফারে, হমাইয়ো ন ফারে। বাড়ানি শব্দর এস্তেলাহি হতা অইয়ে দে বেদাত। এহন উগ্গুয়া যিবা আঁরে বিষয় দিয়ে, ইবা অইলো হমানি জিনিস। তকলিদ বলতে শরীয়তত নাই। একজন অফরর হতা ধরি চলনি নাই। যেন নাকি ধরন আঁরার এ দেশত হযরত আবু হানিফা রহমতুল্লাহ আলাইহির মানুষ অলে তকলিদ গরে। হানেফি মজহাব, আবু হানিফার এন হইয়ে, আবু হানিফা এন হইয়ে, এন হয়। এহন কিছু দল বাইর অইয়ে দে, মিন আবু হানিফা। আবু হানিফা কে? ইবা কি? قال الله، قال الرسول، খালাস। আল্লাহ যা হইয়ে, নবী যা হইয়ে, খালাস। আবার আবু হানিফা কি? শিরিক হবে। ঠিক না বেঠিক? ঠিক। সাদা মুসলমান। আল্লাহ যা হইয়ে, রসুলে যা হইয়ে, আবু হানিফা কি? তকলিদ নাই। আছে নে তকলিদ নাই? কোরআনে পাকর মাধ্যমে, হাদিসর মাধ্যমে, সাহাবায়ে কেরামর আমলর মাধ্যমে। التقليد بكتاب الله والتقليد بحديث رسول الله وتعامل الصحابة। ওই যে সুন্নত লাজিম ধরিবল্লাই আঁই অনরে দে হইয়ি, নবীর সুন্নত, সাহাবায়ে কেরামর সুন্নত। এইল্লা কিতাবর মাঝে কোরআন শরীফত, হাদিস শরীফত, সাহাবায়ে কেরামর আমলত তকলিদ কদে জিনিস ইয়ান আছে নে নাই, এ হতার সবুত যদি চাইতো চন, আংশিকভাবে দিয়ান এক্কান হতা ইশারা গরি। আসলে ইবা যেত্তে ফিতনা যেত্তে বেশি শুরু অইয়ে, হযরত বুখারী সাব মাদ্দাজিল্লাহুল আলী, ইতারে আঁই হইলাম দে, হুজুর, ইন তো এলমিয়ানা হতা। হনো জাগাত মাঝে ইমাম সাব তানা যুন আছে, ইতারাত্তুও হনো হতা ইন নমাজর নিয়ম যিন নাকি হানাফি মজহাব মাঝে গরে, ইয়ার উল্টা ধরন কিছু মসলা আছে। এক তো কি তকলিদ গরি আবু হানিফারে মানা। ইন কোরআন হাদিসর আলোকে বেক্কুনত্তু হনো জেহেনত হাজের ন থাকে। স্মরণ গরাই দিলে মনত রইবো, উগ্গুয়া এই ছোড মিক্কে রেসালা গরি লেকিয়েরে। আর যিন নাকি মসলা হয়েক্কান যিন মাইনষরে অরগলায়, আত হদ্দুর তুলিবো, বাঁধিবো হন্নত, রাইবো হডে? সূরা ফাতিহা ফরিবো নে ইমামর ফিছনে মুক্তাদিয়ে? সূরা ফাতিহা ফরন ফরজ নে ওয়াজিব? আমিন ডঁর গরি হইবো নে ছোড গরি হইবো? হ্যাঁ? মগরিবর আগে দুই রাকাত নমাজ তরাতরি ফরিবো নে ন ফরিবো? বিতরর নমাজ এক রাকাত নে তিন রাকাত? তারাবির নমাজ 20 রাকাত না আট রাকাত? তকবির ঈদর মাঝে ছওয়া নে নাকি নওয়া? এন্ডিল্লা এন্ডিল্লা হদিন হতা মাইনষরে হই হই দে, হাদিসত মাঝে আছে দে, ইয়ার বিফরীত গরি মাইনষর জেহেনত মাঝে ইন বেক্কিন এক্কান দি একত্রিত গরি, হানাফি মসলকত কেন ইন গরে, যিতারা ইয়ার বিফরীত গরে হাদিস উনর জোয়াব কি? আর আবু হানিফার সম্বন্ধে হঅদে ইবা হাদিস তাদিস ন জাইনতো, নাউজুবিল্লাহ মিন জালিক। ইবার কিছু ফরিচয় আর তকলিদ গরন শরীয়তত আছে কি নাই, মোটামুটি দিয়ান এক্কান হতা লেকি উগ্গুয়া রেসালা গরি লেকিলে ভালা। হুজুরে হদ্দিন অনে গরো না, আঁই গইত্তাম। আঁরার এডে চৌধুরী সাব আছে। সেনা হদ্দে তার জাগা বই থাকে। হনিক্কা গরু দাঙ্গাইলে, হনিক্কা যাইবার সমত কইলে, "চৌধুরী সাব, এডে গরু ধান হার?" হদ্দে, "মারি দইছে না।" "আঁই মারি দিতাম।" মাইনষে আর ন হয়, কে যে হয় তারে মারি দিতো হদে। তে হুজুররে তাই হইলাম, হুজুরে হদ্দে অনে গরো না। আঁই দিন তো চৌধুরীর গরু ডুলি হুজুর। তারফরে হুজুরে দোয়া গইজ্জে, আঁই চেষ্টা গরিয়েরে কিছু মওয়াদ জমা গইজ্জি আরবিত। আরবিত কা গইজ্জি, ওই আরব দেশত আঁরার বেরাদরি হদুন ইমাম সাব মসজিদত দুবাই, সৌদি আরব, যুন থাকে, ইতারারও মাইনষে তং গরে। আর ইতারা কিছু মানুষ এডে সৌদি আরব, দুবাইর মাঝে চঅরি গইত্তো যাদে, হেডিয়ার নিয়মে নমাজ ফরা ইন দেকি এডে আইলে মক্কা শরীফত্তু চাই আইস্যি দে ওডা হেন হয়। যেত্তু দিন নেইলে হেন হয়, তে ইতারা কেন গরিবো? এতাল্লাই হেডে আরবিও বুঝে ফান। হুজুররে দেখাইয়্যে, হুজুরে হদ্দে ঠিক আছে। কিন্তু হদ্দে ইবা বাংলাত কা অনুবাদ গইল্লে ভালা অইবো। তে বাংলা অনুবাদ তো আঁই গইল্লে কিয়া বুঝিতো ন। এন জানা জানি বাংলা আঁই। তে হুজুরে হদ্দে ন, পটিয়ার মাঝে উগ্গুয়া জাফর সাদেক আছে। ইবারে দিলে, ইবা সলিস ভাষায় অনুবাদ গরি দিবো। তে অনুবাদ গরি দিয়ে, কিতাবর শকল অইয়্যে, হয়েক বছর অইতে আগে। তফসিলি হতা বিল কিতাবে ওয়াস সুন্নাহ, তাআম্মুলে সাহাবা, আর হইলাম না সদস্যর মসলা ইনর দালায়েল, হিতারা যিন হয় ইনর জোয়াব, আরবির মাঝে, আবার ইনর অনুবাদ গইজ্জে বাংলা, রেসালা উগ্গুয়া আছে, তৈয়ার গইজ্জি দি। হনো জাগাত মে আর বিষয় ইবা দিলে, আংশিকভাবে দিয়ান এক্কান হতা হই বেক্কিন তাই যাগই, টাইম ফুরাই যাগই, মানুষ জুরি যাগই, আত্মীয় বল ফরি যাগই। আর হতায়ও ধরো, ইন মাইনষে হনো ওয়াজত বুঝি ন ফারে। জুরি জুরি বুঝি ফারিবো না। তেতাল্লাই কিছু কিতাব আছে, আঁর গাড়ির মাঝে আছে। যাইবার সমত মাঝে ইয়ান্তি কিতাব উন লই যাইয়ো। কিতাব উন হনো ব্যবসা ন, গরিবর সমত মাঝে যুন খরচ অইয়্যে, 60 টিঁয়া ফইজ্জন্ত খরচ অইয়্যে কিতাব ইবার মাঝে। 60 টিঁয়া অইলে বারা সুর অদে তল্লা ইন তো বাদ দিয়েরে 50 টিঁয়ার দরে গরিয়েরে গুনারি অইলেও কিছু মাইনষর দিনর হাম ফো। যাইবার সমত কিতাব উগ্গুয়া উগ্গুয়া লই যাইবা। তফসিলি হতা এডে আছে। আংশিকভাবে আঁই হতা কিছু হই। টাইম যেত্তে কিছু আছে মোল্লা। فاسألوا أهل الذكر إن كنتم لا تعلمون. আল্লাহ ফরমাদ্দে, সব কথা হনো বেক্কুনত্তু জানা থাই বুলি হতা নাই। বউত মানুষ আছে ন জানে দে। বিশেষ গরি দিনি মসলা তো প্রায় মাইনষে ন জানি আঁরা। যিতারা ন জানো, যদি ন জানো, জানে দে ইবার ফুছার গরিবা। জানে দে ইবা আল্লাহ নে আল্লাহর রসুল? চাইরিও। জানে দে ইবার ফুছার গরিবা, হদ্দে ইবা আল্লাহ নে নাকি আল্লাহর রসুল? আল্লাহ, রসুল। আয়াত ইবা জানে দে ইবা তুসার গইত্তো হদ্দে, আঁরারে হর। তা আঁরা আল্লাহর অলাদ ফাইন না? আঁরা কি মুসা কলিমুল্লাহ না? আর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মদিনার মাঝে আরাম ফরমার, আঁরা অলাদ ফাইন না? তইলে তো আল্লাহ ন, কিয়ো ন, রসুল ন। আহলে জিকির সে মুরাদ। মুফাসসিরিন হজরাতর ভিতরে প্রসিদ্ধ মুফাসসির। ইবার তফসিরে রুহুল মাআনি। আহলে জিকির মানি আম ভাবে যে হনো মানুষ উলামা মুরাদ, কিন্তু উলামা বলতে যিবাত্তুন মসলা বাইর গরিবার হত্তু, আসল হতা আয়াতত্তুন মসলা বাইর গরিবার যোগ্যতা আছে, ইজতেহাদর মাদ্দা আছে দে মানুষ যুন আছে, হিতারা তুসার গরি। এন আহলে জিকির হইতে উলামা। উলামা বলতে যে হনো আলেম ন। আঁরার দিকে এনে আলেম অইলে মসলা কি কিতাবত্তু বাইর গরি ফাইজ্জাম না? বাইর গরি জানে দে এন্ডিল্লা মাইনষর তুসার গরিবা। হন, এই যে উসার গরিবা হদ্দে, যার হতা উসার গরি ধরি মানি গরি চলতে হর। ইবা আল্লাহ ন, আল্লাহর রসুল ন। ইবার হতা ধরি চলিলে اس کا نام تقلید ہے۔ আর জনর হতা ধরি চলা। আল্লাহ কোরআন শরীফে ফরমার, "فاسألوا أهل الذكر إن كنتم لا تعلمون।" ন জানো দে উসার গরিবা। হাত্তু উসার গরিবা, বিশেষ গরি যিবা ফর্দে কামেল। এক্কান হতা উসুলর কায়দা আছে দে, এমনে হইলে, যেন নাকি ধরো, দুয়া ভাত আনো আল্লাহ, এন হইলে, ফানি ভাত নে মধু ভাত? ফানি ভাত ভাত নে? ন মাতে। ভাত ন? মধু ভাত? ভাত। বিনি ভাত? খরখরা ভাত? ভাত। দুয়া ভাত আনো, হদ্দুন কি ভাত? ফানি ভাত নে গরম ভাত? এনে ভাত আনো, এন হইলে ভাত উন কি ভাত? আসল ভাত যুন হায় মাইনষে সব সময় খাদ্য হিসাবে উন, ন হইলেও উন অয়। ইবারে হদ্দে المطلق إذا أطلق يراد به فرد كامل। হনো জাগাত মাঝে ভাঁঙাইয়রে হতা ন হইলে এর ভিতরে যিবা সবচেয়ে বেশি প্রাধান্য দিয়া আছে ইবা মুরাদ অয়। যেন নাকি হইলাম ভাত হইলে গরম ভাত। কি ন? ফানি ভাত ন। কি ন? খরখরা ভাত ন। কি ন? মধু ভাত ন। আহলে জিকির যেত্তে কোরআন শরীফ মুতলক কইয়ে ফর্দে কামেল। হদিন তো অনরা কুইট্টা কুইট্টা নিয়া লদ্দে। আল্লাহ হই দিয়ে হইলাম দে, এক আয়াত আর এক আয়াত তফসির গরে, "واتبعوا أحسن ما أنزل إليكم من ربكم، واتبعوا أحسن ما أنزل إليكم من ربكم।" পরওয়ারদিগারে আলমর তরফত্তুন যা নাজিল গরা গিয়ে, এর ভিতরে আহসান, সুন্দর সুন্দর হতা যিন আছে, ইনরে অনুসরণ গরিবা। আল্লাহ নাজিল গইজ্জে দে হতার ভিতরে দুই ডইল্লা আছে, হদিন সুন্দর, হদিন কুসুন্দর। নাউজুবিল্লাহ। আল্লাহ নাজিল গইজ্জে দে হতার ভিতরে কুসুন্দর আছে। তো সুন্দর গিন, সুন্দর গিন মাইনষে হদ্দে ইবার মানি কি? ইবার মানি অইলদে, নাজিল গইজ্জা হতাত্তুন নেলাইয়রে হদিন মসলা বাইর গরে দে আছে। দুই প্রকারর মসলা আছে, হদিন মনসুসুন আলাইহি আর হদিন মদলুলুন আলাইহি। হদিন স্পষ্ট ভাবে বুঝা যায়, আর কিছু বুঝত্তু বুঝি লওয়া পড়ে। এ বুঝত্তু বুঝি লইতে ফইত্য জনর বুঝা ডইল্লা ন। হদুনে সুন্দর গরি বুঝি পারে, আর হদুনে এত বেশি সুন্দর গরি বুঝি ন পারে। যেন নাকি আঁই মেসাল দিই, নলা। নলার ভিতরে ফাঁস আছে দে, হ্যাঁ? ফাঁস ইন যে হনিক্কা ঝারি পারে না, বুড়া মানুষ, আত-টাত কাঁফের। ইবারে নলা লাগাই দিলে, ইবা ঝারিয়রে জোয়ার জাগা দিব না, কুর্তা বরবাদ ন যাইব। কিয়র নলা? গরুর নলা অইলে আতে ঝারা ফরিব, বন্ধ থাইলে কেন গরিবা? ছঅলর নলা অইলে, এ অইতে কিয়ামত ঝারিলে ইন ফরিব না? ভাঁই ফেলা ফরিব দাঁতর দি। তইলে ছঅলর নলা অইলে ফাঁস খাইতে মনে হইলে দাঁতে ভাঁয়া ফরিব, গরুর নলা অইলে আতে ঝারা ফরিব। বল ন থাইলে কেন গরিবা? ফেলাই ন দিবা? এনে যদি নিতে অইছ, বুড়া মাইনষর ইজ্জত গরি নলা দিলে, অনেকে নিতে অইছলে, ওরা রাখ। দাদা, অনে কেঙ্গুরি খাইবা ইন? রাখিতি, রাখিতি। কেঙ্গুরি খাইবা ইন চিন্তা ন গরিস। এক্কা এক্কা বিলবিলে, এরে কি হর? এই, এক্কা আইয়ো। নাতি, ইক্কা আইয়ো, নাতিরে ডাইক্কে। ইবা অইলদে ফুতর নাতি। নাতি, ইক্কা আইয়ো। জিনিস এক্কান জারি দঅ চাই। নাতি ইবায়ে এনে জারিবল্লা যেত্তে মাইজ্জে, সুরমা ফরিয়েরে ইতার কুর্তা তুর্তা বেক্কুন অই গিয়ে। হুট! কি গইল্লে উডাই? যা ইক্কা। আর উগ্গা দেইক্কে। ইবা অইলদে নাতি জামাই। ইক্কা আইয়ো নাতি, ইবাও নাতি। ইবা এক্কা জারি দঅ চাই, হদ্দে অনে আর ইক্কা যঅ। ফইলা বুইজ্জারে লারি ফেলাইয়ে। তারফরে বর্তন লইয়েরে ইক্কা হদ্দুর আইগিয়ই। আইয়েরে বাদে মারিয়েরে জারি। নলার গোস্ত আছে নি ইতে হার, হাস দাদারে, দাদা, এক্কা দোয়া গইজ্জো আল্লার দরবারত। ওডা, তরে আল্লাহ রহমত গরুক, হায়াত দারাজ গরুক। আঁর যেদিন চুল আছে, এদিন তরে হায়াত দউক। জারানি ফইলার গুয়া গম না ফিছর গুয়া গম? তইলে জারানি দুই ডইল্লা আছে। মসালা কোরআন শরীফর ভুতরে আছে। ফইত্য জনে এক ডইল্লা নেলাই ন ফারে, হদুনে নেলাইতে সেদে বেদে গরি ফেলায়। আর হদুনে অদে অদে নেলায়। أحسن، واتبعوا أحسن ما أنزل إليكم من ربكم। পরওয়ারদেগারে আলমর ফক্কত্তুন নাজিল গরা গিয়ে দে আহকাম যিন আছে, সুন্দর সুন্দর যিন নাকি হতা নেল অইন্না আছে, ফরদে কামেলর হতা, যেতারা নেলাই জানিবার বেশি দাঁতও আছে, আতত বলও আছে, এইল্লা ইজতেহাদর মাদ্দা আছে দে মাইনষে নেলাইয়ে দে, এডে ফরদে কামেলর হতা ধরি মানিবা। ফইলা হইয়ে দে মুতলক, এহন হদ্দে মুকাইয়দ। উসুলর এক্কান কায়দা আছে দে, المطلق يحمل على المقيد। ফইলা এনে হইলে ফিছত্তু আবার বাঁয় হইলে বাঁয় হদিয়ো নয়। ধরো, শীতকালে উডা দুয়া ভাত খাইতাম, বেশি গম অইতো। হতন বাদে হদ্দে, এইন্না শীতর মাঝে বেনি ভাত অইলে বেশি গম। ফইলা ভাত কইয়ে, ফিছত্তু কি কইয়ে? বেনি ভাত কইয়ে। ফইলা ভাত কইল দিবা বেনি ভাত না? নয়? এতে ভাত? নয়, ইয়ে অই তার নিয়তর মাঝে বেনি ভাত। ফিছত্তু হইয়ে দে উয়া, বেনি ভাত যেত্তে ফিছে কইয়ে, মুকাইয়দ। আগর গুয়া ভাত বেনি ভাত। কোরআন শরীফ أحسن ما أنزل যেত্তে ফিছত্তু কইয়ে, أهل الذكر সে মুরাদ ফরদে কামেল, ইয়ন আগেলতি মুরাদ আছে। واتبعوا أحسن ما أنزل إليكم من ربكم। এক। তইলে তকলিদ গরা, ফরর হতা ধরি মানা, আল্লাহ ন, আল্লার রসুল ন, ফরদে কামেল যিবা মুজতাহেদ অল আছে, ইতারার হতা। আবার ইতারার হতা ইন, ইতারার হতা ন। ফাঁস যিন নাতি জামাইয়ে জারি দিয়ে, ইন গরুর ফাঁস নে নাতির ফাঁস? হ্যাঁ? গরুর ফাঁস। জাইজ্জে দে হনে? নাতিয়ে। নাকি নাতির ফাঁস? কোরআনে পাকত্তুন মসলা যিন হাদিস শরীফত্তুন বাইর গইজ্জে আবু হানিফা, ইন আল্লারও হতা, আহকামে কোরআন, আহকামে সুন্নাহ। ফেকিহ হদ্দে ফেকা, ফকিহ আবু হানিফা, علم الأحكام الشرع على ضوء الكتاب والسنة। কোরআন হাদিসর আলোকে শরীয়ত জানা, নেলাইবল্লা ইজতেহাদর মাদ্দা লই যিন নেলাইয়ে, ইন নলাত্তু ফাঁস জারে ফান, গরুর ফাঁস, শরীয়তর হতা। যিন মুজতাহেদ অলে নেলায়, یہ مظہر ہے، مثبت نہیں۔ বাইর গরি দিয়ে দে, বানাইয়ে দে ন। আবু হানিফার যেদিন হতা আছে, বেক্কিন বাইর গরি দিয়ে দে। হুকুম আবু হানিফায় হইয়ে দে ন, ফাঁস নাতির ন, হার? গরুর ফাঁস, ফাঁসা মনত রাইবা। واتبعوا أحسن ما أنزل إليكم من ربكم। ফইত্য জনে ন ফারে। يا أيها الذين آمنوا أطيعوا الله وأطيعوا الرسول وأولي الأمر منكم। আর জাগাত ফরমার আল্লাহ, ও ইমানদার অল, আল্লার হতাও মানিবা খুশি, নবীর হতাও মানিবা, নবীর আশেক বনি, নবীর হতা মানিবার দিয়নত ফখর গৌরব রাখি, খুশির সাথে নবীর হতাও মানিবা। أولي الأمر منكم, তোঁয়ারার ভুতরে যুন উলিল আমর আছে, উলিল আমরর তফসিলর বেশভাগ মাইনষর ফয়সালা অইলদে هم العلماء। আলেম অলর হতা ধরিবা। হন আলেম? হইলাম দেউন, দাঁতওয়ালা আলেম, আতত বলওয়ালা আলেম, যুন আয়াতত্তু জারি ফারে মসলা, ইতারা। আঁরার দিক্কে ফাঁচ ওয়াক্ত ইমামতি গরি সুরা ইয়াসিন ফরাইয়ে দেউন ন। 15 মান শর্ত আছে ইজতেহাদ গরিবার। এন্দিল্লা শর্ত শরায়েত আলা মানুষর হতা মানিবা। কেনে বুঝিলা? ইয়ার ফরর আয়াত, فإن تنازعتم في شيء فردوه إلى الله، فردوه إلى الله والرسول إن كنتم تؤمنون بالله واليوم الآخر. মসলা বাইর গরনর মাঝে তোঁয়ারা আপসত যদি একজন অফরর লইয়েরে ভিন্ন ভিন্ন মত আলা অ, একজনে এডে বুঝতে তাইও, সিদ্ধান্ত গরিবাল্লাই আল্লাহ, আল্লাহর রসুলে কি হইয়ে এডে মিলাই চাইবা। আসল লই মিলাই, আইন্য দে হুকুম ইয়ান ফরার মাঝে আসলত্তুন তার দিয়ে আইস্যে দে ইল্লত ফা গিয়ে নে ন যায়, এই হিসাবে চাইবা। ইন চাই জানিবো দে হনে? আলেম। সহি যুন ইজতেহাদর মাদ্দা আছে, এন্দিল্লা আলেম ছাড়া মসলারে আল্লাহ, আল্লাহর রসুলর হতা লই মিলাই চাইবাল্লা নাই। আর একজনে হইতো ন, ইয়ানও দলিল, উলিল আমর সে মুরাদ হক্কানি মুজতাহিদিন উলামা হ্যায়। সওয়া। আংশিক ভাবে হতা ইশারা গরি। আরেক জাগাত আল্লাহ ফরমার, وإذا جاءهم أمر من الأمن والخوف أذاعوا به ولو ردوه إلى الرسول وإلى أولي الأمر منهم لعلمه الذين يستنبطونه منهم. মানুষর এক্কান নিয়ম, হনো এক্কান ঘটনা যদি ঘটে, খৌফর হতা, ডরর হতা, ইয়াতো আমনর হতা, এদ্দুর মাইনষে ইয়ান শায়ে গরি ফেলায়, এন ন গরি, তাকিদ গরিবল্লাই আল্লাহর রসুলর এডে অথবা ইজতেহাদর মাদ্দা রাকে দিন্না ফরদে কামেল উলিল আমর হক্কানি মসলা বের গরি জানে দিন্না আলেমর এডে যদি তারা হতা ইয়ান তুলি দিতো, لعلمه الذين يستنبطونه منهم. মসলা নেলাই জানে দে তারা, ইয়ানত্তু হন হতা মুরাদ, ইয়ান স্পষ্টভাবে তারা জানি মাইনষরে হতা ইয়ান তুলি দিতো। তইলে ইস্তেমবাত গরন, মসলা নেলন, কুরআন হাদিসত্তু ইয়ান এক্কান হুজ্জত দলিল। নেলনর দায়িত্ব হক্কানি মুজতাহিদ উলামার উঅরে। আঁরা যুন আম মানুষ আছি ইতারার উঅরে, ইতারা নেলাইয়ে দে হতা ইয়ানর মানার উঅরে। তফসিরে কবিরর মাঝে ফখরুদ্দিন রাজি রহমতুল্লাহ আলাইহি হদ্দে আয়াত ইবার মাঝে তিন্নান হতা বুঝা যার। ইস্তেমবাত ইয়ান দলিল, হুজ্জত বনিবো ইসলামত, নেলাইবো উলামা অলে, মানিবো আম মাইনষে। আর জাগাত আল্লাহ ফরমার, فلولا نفر من كل فرقة منهم طائفة ليتفقهوا في الدين ولينذروا قومهم إذا رجعوا إليهم لعلهم يحذرون. বাইত্যা হতা। সব মানুষ বেক্কুন দরকার অইলে জেহাদত মাঝে নফির আমলেও নেলি ন যাইয়ো গই। কিছু মানুষ অল্প গরি সমাজত থাকিবা, ফেকা ফিদ্দিন হাসিল গরিবল্লা, দ্বীনর বুঝ হাসিল গরিবল্লা, ফেকা ফিদ্দিন হাসিল গরিবল্লা। গরি দেশত যেত্তে যাইবা, গেরামত যেত্তে যাইবা, সমাজত যেত্তে যাইবা, যে মানুষ ইন ন ফরে, ন জানে, হিতারারে হতা ইন হই হইয়রে আল্লাহর হতা ইন ফুনাইবা, তারা হতা ইন ফুনিয়রে সুজা রাস্তার উজু আই আল্লাহরে ডরইন্না বনিবো। তইলে কিছু মাইনষে দ্বীনর সমঝ হাসিল গরিবো, আর কিছুরে জানাইবো, ইতারা ধরিয়রে ইন মজিন চলিবো। কোরআন শরীফে হদ্দে, যিতারা হাসিল গরিবো, মুজতাহেদ বনিবো, ইতারার হতা লই আম মানুষ চলিবো, ইয়ে হে তকলিদ। فلولا نفر من كل فرقة منهم طائفة ليتفقهوا في الدين. কিছু হয়, ওই যে ফিতনাবাজ অলে কি হয়? হয়, ফেকা টেকা হদে ইন কি? নাউজুবিল্লাহ মিন জালিক। ফেকা কি ন চিনে ইবা? আল্লাহ ফরমাদ্দে, ফেকা ফিদ্দিন হাসিল গরিবল্লা কিছু মানুষ প্রস্তুত থাকিবা। শিকনর ফরে যেত্তে যাইবা সমাজত, আম মাইনষর সামনে হতা ইন তুলি ধরিবা। ইতারা ফুনি জানি সহি রাস্তার উজু আল্লাহরে ডরইন্না বনে হন। ফেকা। এন্দিল্লা কোরআন শরীফর আয়াতর মাঝে বিভিন্ন জাগাত আংশিকভাবে দিয়ান এক্কান হইলাম। হাদিস শরীফ। ও ফইলা ফুইজ্জিলাম দে হাদিস ইবা, من يعش منكم بعدي ير اختلافا كثيرا. আঁই যনর ফরে বিভিন্ন রকমর ইখতিলাফ দেখিবা মানুষর ভুতরে। অনরা কি গরিবা? সুন্নতি আলাই সুন্নতি, আঁর সুন্নত মজিন। সুন্নতিল খোলাফাইর রাশিদিন। খুলাফায়ে রাশিদিনর সুন্নত মতিন চলিবা। খুলাফায়ে রাশিদিন আল্লাহ না? খুলাফায়ে রাশিদিন আল্লাহর রসুল না? তে খুলাফায়ে রাশিদিনর হতা লই চলিতো হদ্দে, ইতারার হতা লই মাইনতো হদ্দে, ইয়ান তকলিদ ন না? ফরর হতা মাননি নাই। ما قال الله ورسول، খালাস। হড়ে খালাস, হড়ে দদ্দা। خلاص نہیں ہے۔ خلفائے الراشدین المہدیین۔ ইয়ানর অনুবাদ গরন দে। ابو بکر، عمر، عثمان، علی کو چھوڑنے والے، نبی کے پاک دامن کا ہوا بھی پا نہیں سکتے۔ খুলাফায়ে রাশিদিন উদ্দা আম ভাবে ন, আরেক হাদিস। হযরতে হুযাইফা রাদিয়াল্লাহু তাআলা আনহু বর্ণনা গরেদ্দে, كنا جلوسا عند رسول الله صلى الله عليه وسلم. নবী আলাইহিস সালামর দরবারত এক সমত আঁরা বইড়া আছি। قال, হুজুরে ফরমাদ্দে, لا أدري ما بقي فيكم. ও হুযাইফা, আল্লাহর হুকুম, তোঁয়ারার ভুতরে আঁই হতদিন থাকি হইতে ন ফারি। হার প্রাণী তো দুনিয়াত্তু যাইবোই। لا أدري ما بقي فيكم. আঁই তোঁয়ারার ভুতরে হতদিন থাকি হইতে ন ফারি। ইয়া তো যেহনো হতা আঁত্তু উসার গরি গরি তোঁয়ারা চলর। আঁই যনর ফরে فاقتدوا بالذين من بعدي وأشار إلى أبي بكر وعمر رضي الله تعالى عنهما. আঁই যনর ফরে তোঁয়ারা আঁর ফরে আইবা দে ইতারার হতা লই চলিবা, ইক্তেদা গরিবা, তকলিদ গরিবা। ইশারা গইজ্জে দে আবু বক্কর আর উমরর তরফ। হযরত আবু বক্কর, উমর ইয়াত আছে, ইতারার হতা ধরি চলিবা। عمر اللہ نہیں، رسول نہیں۔ ابو بکر اللہ بھی نہیں، رسول بھی نہیں۔ ইক্তেদা গইত্তো হইয়্যে দে, ইক্তেদা মানি, أولئك الذين هداهم الله. যিনরে আল্লাহ তাআলা হেদায়েত গইজ্জে, فبهداهم اقتد. ইক্তেদা মানি উদ্দা নমাজ তুয়ান হইয়্যে, ফিরত নমাজর নিয়ত বাঁধন ন। ان کی بات پہ چلنا، فبهداهم اقتد. এই হিসাবে তকলিদ। হযরতে সাহাল ইবনে মাআজ নিজর বাফত্তু বর্ণনা গরের। عن سهل بن معاذ عن أبيه قال: إن رسول الله صلى الله عليه وسلم أتته امرأة وقالت: يا رسول الله، إن زوجي انطلق غازيا، كنت اقتديت بصلاته إذا صلى وبفعله، فأخبرني بعمل يبلغني عمله حتى يرجع. সাহাল ইবনে মাআজে ফরমাদ্দে, নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দরবারর মাঝে উগ্গা মাইয়াফুয়া আইস্যে। আইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, زوجي انطلق غازيا. আঁর স্বামী যুদ্ধত গিয়্যই। আঁই আঁর স্বামী বাড়িত থাকিলে اقتديت بصلاته إذا صلى وبفعله. আঁই আঁর স্বামীর ইক্তেদা গরি নামাজও ফইত্তাম, যে হনো হাম, দ্বীনর হাম, فعله শব্দ সালাতর ফরে আইলে আঁই ইবার হতা লই চইলতাম, এহন তো ইবা নাই। أخبرني بعمل يبلغني عمله حتى يرجع. এন এক্কান হাম নিয়ম দেখাই দঅ, ইয়া রাসূলুল্লাহ, আঁই যে নিয়মে চইলতাম, হে নিয়মে চলি ফারিবান, হার হতা ধরি, হার নিয়ম ধরি চইল্যুম, আঁরে এক্কা দেখাই দঅ, ইবা আইয়্যে ফইয্যন্ত। এই যিবার দেখাই দিতো হর, যে হাম গরিবার দেখাই দিতো হইয়্যে, ইয়ে যিবার হতা লই চলিবার তকলিদ হ্যায়। হযরতে আবু মুসা রাদিয়াল্লাহু তাআলা আনহু, হযরত আবু মুসা রাদিয়াল্লাহু তাআলা আনহুত্তুন এক্কান মসলা ফুছার গরা গিয়ে দে। سئل عن أبي موسى رضي الله تعالى عنه. আল্লাহ। ابنة وابنة ابن وأخت. উগ্গা মানুষ মারা গিয়ে, ইবাত্তু উগ্গা মাইয়া আছে, আর উগ্গা ঝিয়ার নাতি আছে, আর উগ্গা বইন আছে। মসলা কেন অইবো? আবু মুসা রাদিয়াল্লাহু তাআলা আনহু জোয়াব দিয়ে দে, মাইয়া ফাইবো অর্ধেক, কুল সম্মতর, বইনে ফাইবো অর্ধেক, নাতি মাহরুম যাইবো, ফাইতো ন। আর কি হইয়্যে? فآتي ابن مسعود يتابعني. আব্দুল্লাহ ইবনে মাসউদরে হই চঅ গই, ইবায়ও আঁই যেন হইয়ি মসলা এন হইবো। আবু মুসায়ে হইয়্যে। হদ্দে আঁরা গেলাম। ইবনে মাসউদ রাদিয়াল্লাহু তাআলা ফুছার গইজ্জে মসলা ইয়ান। উগ্গা মানুষ, মাইয়া আছে, নাতি আছে, আর উগ্গা বইন আছে, কেনে? আবু মুসা এন্ডিল্লা এন্ডিল্লা হইয়্যে, তো আব্দুল্লাহ ইবনে মাসউদে হদ্দে, "لقد ضللت إذا وما أنا من المهتدين." এন্ডিল্লা হতা যুদি আঁরা হইতাম, আঁই ফায়সালা গইল্লে আঁই তো গুমরা অইতাম, আঁই হেদায়েতওয়ালা নই। أقضي ما قضى رسول الله صلى الله عليه وسلم. আঁই ফায়সালা গরিবার মাইজ্জে, যেন্দিল্লা আল্লার নবীয়ে ফায়সালা গরিবার নিয়ম শিখাই দিয়্যে, ইয়ান কি? হদ্দে মাইয়ায়ে অদ্দক ফাইবো। নাতি যিবা আছে, যিয়ান নাতি ইবা, السدس تكملة للثلثين. দুয়া মাইয়াফুয়া অইলে যেন তিন বারাতর দুই বারাত ফায়, অদ্দক বাদে তিন বারাতর দুই বারাত অইতে যেদিন লাগে এদিন নাতিয়ে ফাইবো, বাকিগিন বইনে ফাইবো। ইয়ার ফরে হতা ইয়ান লই আর আব্দুল্লাহ বিন মাসউদ হইয়্যে দে হতা ইয়ান লই আবু মুসার এডে আইস্যি। আবু মুসা হদ্দে, "لا تسألوني ما دام هذا الحبر فيكم." এন্ডিল্লা আব্দুল্লাহ ইবনে মাসউদর দইক্যা বড় আলেম তোঁয়ারার ভুতরে থাইতে আঁত্তু আর মসলা উসার ন গইজ্জো, ইবা যেন হয় এনগরি চলিবা। আব্দুল্লাহ ইবনে মাসউদ আল্লাহ না? নয়। রসুল? নয়। এ চইদ্দ হদ্দে সাহাবা কেরামর আমল। আল্লাহ। এই ন। عن عبد الله بن عمرو بن العاص رضي الله تعالى عنه قال: قال رسول الله صلى الله عليه وسلم: إن الله لا يقبض العلم انتزاعا ينتزعه من العباد. এলম হদ্দে ইবা, মাইনষর দিলত্তু টানি টানি কেঁচি লই ফেলাইবো দে আল্লাহ, এনগরি এলম তুলি ন ফেলাইবো, আল্লার নবী ফরমাদ্দে। কেন গরিবো? ولكن يقبض العلم بقبض العلماء. বড় বড় আলেম অল দুনিয়াত্তু ফরাই যাইবোই, এলমর মাহৌল হারি যাইবোই। এনগরি দুনিয়াত্তু এলম ফরাই যাইবোই দি। এন এক্কান সময় আইবো, وإذا لم يبق عالم, সহি শুদ্ধ আলেম যদি ন থাকে, اتخذ الناس رؤوسا جهالا. এতে মাইনষে মসলা উসার গরিবো দে জাহেল নেতা অলত্তু। জাহেল নেতাত্তু উসার গরি, ইবো, ইন আঁই ন জানি ন হইবো। أفتوا بغير علم فضلوا وأضلوا. এলম ছাড়া ফতোয়া দি ফেলাইবো, নিজেও গুমরা অইবো, ফররেও গুমরা গরিবো। আলেম থাকা অবস্থাত মাঝে উসার গরি গরি চলিবা, আলেম ফুরাই গেলে গই, রইস জাহেলত্তুন মসলা উসার গরিলে গুমরা অইবা। তইলে ফরত্তু উসার গরনি, ফরর হতা ধরনি, মাননি, চালানি আছে না নাই? আছে। ও, এহন হুজুর, এইল্লা মানানি কইতে, তকলিদ কইতে দুই ফরকারর তকলিদ আছে। উগ্গা অইলদে, যে হনিক্যার হতা মানি চলিবা, না হনো একজনর নির্দিষ্টভাবে হতা মানি চলিবা। উগ্গারে হয় দে তকলিদে মুআয়্যান, তকলিদে শখসি, আর উগ্গা তকলিদে গায়রে মুআয়্যান। যে হনো একজনর হতা ধরি চলিবা, না একজনর হতা ধরি চলিবা। দুনিয়ান সাহাবা কেরামর আমলর মাঝে আছে এ জমানাত। ফইলা হইলাম দে, আব্দুল্লাহ ইবনে মাসউদ থাইতে আঁত্তু মসলা উসার ন গইজ্জো, ইবার হতা লই চলিবা। মুআয়্যান, নির্দিষ্ট একজনর হতা ধরিবা। হযরত আব্দুল্লাহ ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহু ফরমাদ্দে, خطب عمر بن الخطاب رضي الله تعالى عنه بالجابية. জাবিয়া এক্কান জাগা, ইয়ান মাঝে উসল মিক্কা দিয়ান দিন হযরত উমরে খুতবা দিতো, মাইনষরে ওয়াজ গইত্তো, মাইনষরে ওয়াজ গরের, কি হর, يا أيها الناس، من أراد منكم أن يسأل عن الكتاب فليأت أبي بن كعب. তোঁয়ারাত্তু হনো কোরআন শরীফর হনো মসলা যদি জানিবল্লা চঅ, উবাই ইবনে কাবর এডে যাইবা। ইবা যেন হয় এন বুঝিবা। ومن أراد أن يسأل عن الفرائض فليأت زيد بن ثابت. ফরায়েজর হনো মসলা জানতে চাইলে যায়েদ ইবনে সাবেতর এডে যাইবা। ومن أراد أن يسأل عن الفقه, ফেকার সম্বন্ধে হনো মসলা জানতে চাইলে فليأت معاذ بن جبل, মুআজ ইবনে জবলর এডে যাইবা। ومن أراد أن يسأل عن المال, হনিক্যাত্তু ফইসা লার নাকি মাল, فليأتني, আঁর এডে আইবা। فإن الله جعلني وليا, আঁরে আল্লাহ ওয়ালি বানাইয়্যে, মালেক বানাইয়্যে, কাসেম বাটোয়ারা গরিয়া বানাইয়্যে। তইলে বুঝা যার দে, কিতাবুল্লাহ লাই উবাই ইবনে কাব, ফরায়েজ লাই যায়েদ ইবনে সাবেত, ফেকহি মাসলা লাই মুআজ ইবনে জবল। একজন ন, ইবাত্তুন, ইবাত্তুন, ইবাত্তুন। যে হনো একজনর গায়রে মুআয়্যান এন্দি লই ফিছনে চলি ফারিবা, হনো একজন লই মুতায়্যিন গরিও চলি ফারিবা। ইবানরে হয় দে ওয়াজিবে মুখাইয়্যর, এখতিয়ার দিয়া গিয়ে তোঁয়ারে, এখতিয়ার যিয়ান মনে হয় ইয়ান গরি ফারিবা, যিবার মনে হয় ইবার ফিছে ইক্তেদা গরি ফারিবা, তকলিদ গরি ফারিবা। কিন্তু তকলিদ গরন নান ওয়াজিব। যিবা মনে হয় ইবার গরি ইয়ান মুবাহ। যেন্দিলা নাকি ধরো কাফফারা আদা গরিবার সত 10টা মিসকিনরে হানা হাবাইবা, 10টা মিসকিনরে হঅর লই দিবা, গুলাম আজাদ গরিবা। যিয়ান মনে হয় গরি ফারিবা, মুবাহ, কিন্তু যিয়ান গরিবা ইয়ান ওয়াজিব। কুরবানি, গরু গইল্লে গরিবা, ছঅল গইল্লে গরিবা, এক বরাত গইল্লে গরিবা, সাত উডর ভিতরে গুড়া উগ্গুয়া গইল্লে গরিবা, যিয়ান গরো ইয়ান আবার ওয়াজিব। এখতিয়ারগান মুবাহ, ইয়ো একজন হোক, দুই চাইরজন হোক, মানি ফারিবা, যিয়া একজনর হতা মাইনলে মানো, দুই চাইরজনর হতা মাইনলে মানো, ওয়াজিব। কিন্তু হনো এক্কান জিনিস, শরীয়তর এক্কান নিয়ম আছে দে, উসুল যদি শরীয়তর মাইয়্যে আসল আছে দে, এক্কান মুবাহ জিনিস, ফারে দে জিনিস, হনো ফিতনার আশঙ্কা অইলে ইয়ান শরীয়তত মানা অই যাগই। যেনে কি চঅ, মাইয়াফুয়াইন মসজিদত যন জায়েজ আছে। কিন্তু হুজুরর জমানার কিছু জিনিস ইয়ানরে মানা গরি দিয়ে দে ফিতনার আশঙ্কা। ফিতনার আশঙ্কায় মসজিদত মাইয়াফুয়াইন যনরে মানা গরি দিয়ে। মাইয়াফুয়াইন মসজিদত যাই ফাইত্তো, মানা গরি গিয়ে ফিতনা অইয়ে, ফিতনার যুগ দিছিল। এন্দিলা হযরত উমর রাদিয়াল্লাহু তাআলা আনহু বাইতুর শাজারা, যে গাত্তালা বইয়েরে সুলহে হুদাইবিয়ার মাঝে বাইয়াত গইজ্জিল সাহাবা কেরাম অল, গাছ ইবার এডে যাই যাই মাইয়্যে নমাজ ফইত্তো। বরকতল্লাহ। হযরত উমরে গাছটা হাডি ফেলাইয়ে। কিয়া? হদে ইবা গাছর মাঝে নমাজ ফইত্তে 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 হদ্দিন বাদে দরগা বানাইবো মনে। এনে জায়েজ আছে গাত্তালা নমাজ ফরন, যিয়ান দি বাইয়াত গরাইয়ে দে এক্কান মুবারক জাগা, কিন্তু হাডি কিয়া ফেলাইয়ে? ফিতনার আশঙ্কা আছে। কোরআন শরীফ নাজিল অইয়ে দে সাত ভাষাত, উনজিলাল কুরআনু আলা সাবআতি আহরুফ। সাত ভাষায় কোরআন শরীফ নাজিল অইয়ে। কিন্তু হযরত উসমান রাদিয়াল্লাহু তাআলার জমানাত আইয়েরে সাত ভাষা বেক্কিনরে বাদ দি এক কেরাতর উঅরে মুনহাসর গরি দিয়ে, ফিতনার আশঙ্কা, কিয়া হইজ্জা অইবো, ইবা এক ভাষায় ফরিবো, ইবা এক ভাষায় ফরিবো, মারামারি দি নমাজর মাঝে মসজিদ লাল গরি ফেলাইবো। ওয়াদ্দুহা এতিয়া। ওয়াদ্দুহা মারা দৌড়াই, কোরআন শরীফ ফরি জানে না, হয় সবাকারি, এডে হনো সবাকারি নাই, এখন বাইরে। ফিতনার আশঙ্কা অইবো দে তল্লা হইয়ে দে, ইনহাসারু ফি জামানে উসমান রাদিয়াল্লাহু তাআলা আনহু আলা হরফিন ওয়াহিদ। এক ভাষা। এনে হাত ভাষায় ফরি ফারে মুবাহ, কিন্তু এক ভাষার উঅর ফিতনার আশঙ্কা। এন্দিলা, বাঁ আতর মাঝে অঁডি দন জায়েজ আছিল। রওয়াফেজ অলে বাঁ আতর মাঝে অঁডি ব্যবহার গরে, মকরুহ তাহরিমি এখন দি ন ফারে। বেহক্কে ফুলান হইয়েরে দোয়া গরি ফারে। কিন্তু মুতাজিলা অলর আকিদা অইলদে, এতাআত গরইন্নারে সওয়াব দন, গুনাহ গরইন্নারে আজাব দন, আল্লাহর উঅর ওয়াজিব। ইয়ান আকিদা বাইর অইয়ে দে, বেহক্কে ফুলান হইয়েরে দোয়া গরন জায়েজ নাই। ইয়ান হইতাম চাইদ্দে। এক্কান জিনিস জায়েজ আছে, ফিতনার আশঙ্কা অইলে মানা অই যাগই। মফরুজ ইবনে সুয়াইদ আল আসাদি, উগ্গুয়া মানুষ ইবা হদ্দে, আতাইতুল মাওসামা বিআমিরিল মুমিনিন উমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু। হযরত উমর রাদিয়াল্লাহু তাআলা আনহুর ফুয়াতি হজর মৌসুমর মাঝে আঁরা মক্কা শরীফ আইস্যি মদিনাত্তু। ফালাম্মা ইনসারাফনা ইনসারাফতু মাআহু। মদিনার ইক্কা যারগই আঁরাও যাইর। এক জাগাত যাই ফজরর টাইম অইয়ে, নামাজর টাইম অইয়ে ফজরর। হযরত উমরে আঁরারে নামাজ ফরাইয়ে, আলাম তারা দিলাইলাহু ফরিয়রে। নামাজ ফরিবার দেখিতে মানুষ কদ্দুর যারগই। এমমিক্কা যারগই নামাজ ন ফরি। হযরত উমর উসার গরেদ্দে, আইনা ইয়াযহাবুনা হাউলা, উন হডে যার? হদে, ইয়া আমিরাল মুমিনিন, ইন্না হাহুনা মাসজিদান সাল্লা ফিহি রাসূলুল্লাহ। ইয়াম্মা এক্কান মসজিদ আছে দে, আল্লাহর নবীয়ে নামাজ ফইজ্জিল। এতল্লা ইতারা নামাজ এডে ন ফরিয়রে, এডে নামাজ ফইত্তো যাদ্দে। হুজুরে হদ্দে ইতারারে ডাকো। আমিরুল মুমিনিন হদ্দে ইবা ইতারারে ডাকো, ডাকাইয়েরে হদ্দে, হালাকা মান কানা ক্বাবলাকুম ইয়াত্তাবিউনা আসারাল আম্বিয়া, ইয়াত্তাখিযুনা বিয়াআন ওয়া কানাইসা। আগর জমানার উম্মত অল হালাক অইয়ে দে, নবী অলর বেশি বরকত হাসিল গরি গরি গুলু গরিয়েরে। তোঁয়ারা নবীয়ে নামাজ ফইল্লে মসজিদ ইয়ানত যা ন ফরিবো। হেডে যাইতে যাইতে ইয়ান এক্কান বেলাইন্না নিয়ম সৃষ্টি গরিবা। হ্যাঁ, হনো মসজিদত ফইজ্জো, হুজুরে নমাজ ফইজ্জে নি, তুঁইও ফরো। হ্যাঁ, যদি এইল্লা মসজিদ ন ফ, তুয়াইয়রে যাইয়রে, ولا يعتمدها, ইচ্ছা গরি এইল্লা মসজিদত নমাজ ফইত্তো ন যাইয়ো। নমাজ নবীর ফইজ্জে দে জাগা মাঝে ফরন জায়েজ আছে, বরকত, কিন্তু ফিতনার আশঙ্কায় হযরত উমরে মানা গরি দিয়ে। এন্দিল্লা এহন দে যে হনক্যার হতা মানি ফারিবা। ইয়ান যদি রাখি, শাফির হতা মাইনলাম, হানাফির মাইনলাম, মালেকর হতা, হাম্বলির হতা, চাইরগুয়া মজহাব, আরো ইমাম অল আছে, চাইরগুয়া কেনে মখসুস, ইনর বিশেষ কদিন ঘটনা আছে। হইদ্দে কিতাব ইনর মাঝে ইনর উল্লেখ আছে। এডে চাই দিবি। রইল দে হতা, এহন যে হনক্যার হতা মানি ফারে হইলে, এহন হনক্যার হতা মানানি ন থাইবো। এহন অইলদে ফিতনার যুগ। মানুষ অইলদে নিজর মন মর্জি চলইয়া। যেন কি ধরো, আবু হানিফারে মাইনলে মানো, শাফিরে মাইনলে মানো, এন যদি হঅ, মালেকরে মাইনলে মানো। একজন তো রক্ত বাইরি, এই, উজু বানাই আগে। হঅর দে ইয়া, রক্ত ন নিলে শাফি মজহাবর মাঝে উজু ন ভাঙে। হয়, এন নাকি? ঠিক আছে, তুই উজু ছাড়া নমাজ ফরিবা লাগি। যাইবার সময় মাইয়াফুয়া উগ্গো লঅ ফাইয়ে, ইবারে ধইজ্জে। মস্সে মারাত, মাইয়াফুয়া ধরিলে উজু ভাঁই যাগই। হঅদে মাইয়াফুয়া ধরিলে তো উজু ভাঁই যাগই। শাফি মজহাব মানুষ ধরন তো, হঅদে হানাফি মজহাব ন ভাঙে। তইলে হঅদে আঁই হানাফি মজহাব। যিয়ন্তি উজু বানানা ফরে ইয়ন্তি। ইবা তে উজু বানাইলে ন বানাইলে দে, ফইলা ন বানা দিয়ো শরীয়ত মজিন। ফিছত্তু ন বানা দিয়ো শরীয়ত মজিন নাকি মন মজিন? মন শীত গরার দে তো লাগতে উজু বানানা ফরিবো। এডে মাইয়াফুয়া ধরিয়রে উজু ছাত্তে ভাঁই গিয়ে বুলি হঅর হদা হানাফি মজহাবত। তুই তাহলে মজহাব শাফি মজহাব নাকি নিজর মজহাব? নিজর মজহাব। মন ফুজিবার যুগ যেত্তে আইস্যে, সাহাবার জমানার মাঝে কুরুনে মুসাওয়ালা বিল খায়র, ইতারা হক তলব গরইন্না আছিল। এহন অইলদে মানুষ মন ফুজইয়া গরইয়া। হ্যাঁ? এতাল্লাই ওই ফিতনার আশঙ্কা অইলে মুবাহ জিনিস নাজায়েজ অই যাগই। মুখাইয়ার তকলিদ যিবা আছে, ইবা এহন আর জায়েজ নাই, শখসি তকলিদ ওয়াজিব হে। আর নইলে মন মজিন চলিবার এক্কান দরজা খুলি যাইবোই। আল্লামা নববী রহমতুল্লাহ আলাইহি লেখের দে, যদি তখয়ির ওয়ুজুব তকলিদর যদি খুলা রাখা যায়, হ্যাঁ, শরীয়ত মাননর রশি গত্তালত ফেলাই দি মানুষ মন মজিন চলি অইবো। ہر کوئی مست میِ ذوقِ تن ثانی ہے، تم مسلمان ہو یہ اندازِ مسلمانی ہے، نہ حیدری فخر ہے، نہ دولتِ عثمانی ہے، تم کو اسلاف سے کیا نسبتِ روحانی ہے۔ আগর মসলা লইয়েরে দলিল দি ফাইত্তাম ন কিয়া, এতে খায়র মুসাওয়ালা বিল খায়রর যুগত মানুষ মন ফুজইয়া ন আছিল, আঁরা যেত্তে ফিতনার আশঙ্কা অইয়ে, তকলিদে শখসি ওয়াজিব। মন মজিন চলিলে, আল্লাহ ফরমাদ্দে কোরআন শরীফত, أرأيت من اتخذ إلهه هواه أفأنت تكون عليه وكيلا। যে মানুষ মনরে মাবুদ বানায়, মনে যেন হয় হেন, মনে হদ্দে উজু কা ন বানা, মনে হইয়ে দে। এডে কা উজু ন বানা, শাফি মজহাবত কা গিয়ে, মনে হইয়ে দে। শাফি, আমাত্তা হানাফি, আমাত্তা মালিকি। উগ্গুয়ারে বাদ দি আর উগ্গুয়ারে যর দে, তুই ইন বুঝিয়রে যর দে না, ইয়ার তোরে হাবিল অওয়া ন ফইত্তো না, তোর ইন বাদ দিতে। তরজি দিতেও এলম লাইবো, আর তুই এলম নাই। উগ্গুয়ারে বাদ দিয়রে গলতি ধরি যাইতেও এলম লাইবো, ইন নাই। তইলে মন মজিন চলিবার নিয়ম লইয়রে যার দে। যে মানুষ মনর কমাল লই জিন্দেগি গরে, আল্লাহ ফরমাদ্দে, أفأنت تكون عليه وكيلا। ইয়া রাসূলুল্লাহ, অনে ইবার উঅরে জিম্মাদারি পালন গরি ফারিবা না? যিবাত্তু মন ফুজিবার অভ্যাস অই যাগই, মন মজিন চলিবার অভ্যাস অই যাগই, ইবারে তুঁই ধরি রাই ন ফারিবা। এনে চাইতে লাগিবো দে, أم تحسبهم أكثرهم يسمعون أو يعقلون। ইতারা বেশভাগ মানুষ যিন মন ফুজে, মন মজিন চলে। ফুনে দে বুঝে, অনে মনে গরো নাকি? ইতারা ফুনে ন, ইতারার তো হান আছে দে হক হতা ন ফুনে। চোখ আছে দে হক কিন ন দেখে, বিল আছে দে হক্কান ন বুঝে। إن هم إلا كالأنعام। মন ফুজিবার অভ্যাস লই যিবা জীবন হারায়, ইন চাইরটেঙ্গা জানোয়ারর ডইল। কে জানোয়ার এন ন নে? মসজিদর ভিতরে দরজা মেলা ফাইয়ে দে বলদ গরু উগ্গুয়া গইল্লো। যদ্দে দিয়ে গইল্লো, যদ্দে তেক্কা হম অইয়ে, গা মাই গরম আইস্যে, ফেশাব গরের। এবে মেহরাবর ইয়ত হনিক্কা যাই উসরে বিলে, এ বলদ, এডে কা ফেশাব গরের, মনে হঅর দে। ইবা কি হইবো এডে? ইবাত্তু হনো জায়েজ নাজায়েজ আছে নে? হেডে কা ফেশাব গরের, মনে হঅর দে। উচা গরি চাই ডাকত্তু ফেশাব নেলের গা। হেনে মন মজিন চলিবার যন অভ্যাস আছে, আল্লাহ ফরমাদ্দে, إن هم إلا كالأنعام, চৌপায়ার ডইল। হেদ্দুর ন, بل هم أضل سبيلا। আরো গোমরা। হেতল্লাই মনর চাহিদাত্তুন বাঁচিবল্লাই তাকলিদে শখসি ওয়াজিব। তো হারে মানিয়ুম? হদ্দে আঁরা হানাফি মুজাহবর, হানাফি, হদ্দে আবু হানিফা তো হাদিস ন জাইনতো হঅর, আবু হানিফা, আল্লাহু আকবার। আবু হানিফা হাদিস ন জাইনতো ন, আল্লাহু আকবার। দুনিয়ার মাঝে আল্লাহর নবীত্তু ডাইরেক্ট হাদিস ফুইন্যে দে সাহাবা। সাহাবা একজনর ওয়াসিতায় নবীত্তুন ফুইন্যে দে, এন্দিল্লা দুইজনর ওয়াসিতা, তিনজনর ওয়াসিতা, ডাইরেক্ট আল্লাহর নবীত্তু ফুইন্যে, সাহাবার ওয়াসিতায় ফুইন্যে, বিভিন্ন রহমর পদ্ধতি আছে। হযরত আবু হানিফা রহমতুল্লাহ আলাইহি হাদিস ফইজ্জে দে, মুহাদ্দিসিনে কেরাম অল হাদিস ফইজ্জে দে, দুই ওয়াসিতা ন, ডাইরেক্ট সাহাবিত্তুন হাদিস ফইজ্জে দে এন্দিল্লা সনদ আছে। আবু মাশার আব্দুল করিম ইবনে আব্দুস সামাদ, তিনি বিয়ান ফরমাদ্দে, হযরত আনাস ইবনে মালিকত্তু, আব্দুল্লাহ ইবনে জাররাহ, মাকাল ইবনে ইয়াসার, ওয়াসিলা ইবনে আসকা, ঈশা ইবনে আজর, জাবের ইবনে আব্দুল্লাহ, ছওয়া সাহাবিত্তু ডাইরেক্ট আবু হানিফা হাদিস ফইজ্জে দে আছে। হদ্দে বুখারি নাই। বুখারি হত বছরর বাদর বুখারি। যেত্তে আবু হানিফা যেত্তে হাদিস ফরেদ্দে, হজন হইলাম দে ছজন সাহাবিত্তুন। ইয়ার ফরে এনে দুয়া ওয়াসিতা লই হাদিস ফইজ্জে দে হাদিস, ইনরে সুনাই হয়। বুখারি শরীফত দুইজনর ওয়াসিতার উগ্গা হাদিস নাই। তিনজনর ওয়াসিতায় 2200 হাদিস আছে বুখারিত। হেত্তু 20 হাদিস বুখারি শরীফত নকল গইজ্জে দে আবু হানিফার শাগিরদত্তু। 2000 হাদিস আবু হানিফার শাগিরদত্তু নকল গইজ্জে দে বুখারি। এই হাদিসউন শিক্কে দে। 4000 উস্তাদত্তুন আবু হানিফায় হাদিস ফইজ্জে, 4000, 4000। উস্তাদ 4000, তালেবে এলম 8000-র উঅরে ন অইন। উস্তাদ 4000-অত্তুন হাদিস ফইজ্জে দে আবু হানিফা রহমতুল্লাহ আলাইহি। এত্তু কুফা শহর যেডে আবু হানিফা হাম্মাদ ইবনে আবি সুলাইমানত্তু হাদিস ফইজ্জে। ইকরামা ইবনে তিলমিজে আব্দুল্লাহ ইবনে আব্বাস আর আতা ইবনে রাবাহত্তু মক্কা শরীফত হাদিস ফইজ্জে। সুলাইমান এদ্দে সালেম ইবনে আব্দুল্লাহত্তুন মদিনা শরীফত হাদিস ফইজ্জে। আউজাঈ এদ্দে মকবুলত্তু মুলকে শামত হাদিস ফইজ্জে। বড় বড় উস্তাদ অল। ইতারা হদ্দে আবু হানিফা হাদিস ন জাইনতো। এই আবু হানিফার হাদিস উনত্তুন শিকিয়েরে উস্তাদ বইন্যে দে তুন শাগিরদ হযরত ইমাম মুহাম্মদ, হযরত আবু ইউসুফ, কাজী আবু ইউসুফ, হযরত জুফর, ইতারারে কিতাবর সকলর মাঝে হাদিস লেখিবল্লাই আসারুল হাদিস, কিতাবুল আসার আবু ইউসুফর, কিতাবুল আসার মুহাম্মদর, কিতাবুল আসার জুফরর, কিতাবুল আসার হাসান ইবনে জিয়াদর, বেক্কুনে মিলি 15 হাদিসর কিতাব, মসনদে আবি হানিফা হই 15 হাদিসর কিতাব আছে। বেক্কুনর এক্কানদি জমা গইজ্জে দে জামিউল মাসানিদ কইয়েরে আবু মুআইত হাওয়ারজমি রহমতুল্লাহ আলাইহি 15 মসনদর কিতাব এক্কানদি জমা গইজ্জে, বেক্কুন আবু হানিফার হাদিস। তারা হদ্দে আবু হানিফা বলে হাদিস ন জাইনতো। ইন লেকেদ্দে সমত বুখারি কিতাব ইন দুনিয়াত ন আইয়ে। উদা হাদিস ন, ফকিহ। দিনর বুঝরা হইন্না ফকিহ আছে। আল্লাহু আকবার। ফেকা কি জিনিস? হদ্দে, ফেকা কি? ফেকা ইবা কি? নাউজুবিল্লাহ মিন জালিক, হদ্দে ফেকার ফাতা লইয়েরে ইস্তেঞ্জা গরন জায়েজ আছে বলে আকু তারা হদ্দে। ফেকা কি? ليتفقهوا في الدين تفقه. ফাইন ফেকা ইবা হযরত উমর রাদিয়াল্লাহু তাআলা আনহু এরাক শহর যেত্তে ফতহ অইয়ে, আব্দুল্লাহ ইবনে মাসউদরে এরাকর মাঝে মাসাইল বয়ান গরিবল্লাই ফেকিহি দায়িত্ব লইয়েরে দি ফেলাইল দে আব্দুল্লাহ ইবনে মাসউদরে। আব্দুল্লাহ ইবনে মাসউদর শাগরিদ হাম্মাদ ইবনে সুলাইমান, আলকামা, ইব্রাহিম নখাই, তিনিজন আব্দুল্লাহ ইবনে মাসউদর শাগরিদ। হাম্মাদ ইবনে সুলাইমানত্তু আবু হানিফা ফেকা মাসালা শিক্কে। 18 বছর উস্তাদর খেদমতত আছিল, 18 বছর। ফেকি মাসালা। এন্তেকালর ফরে হাম্মাদর কুফা শহরর মসনদর মাঝে বইস্যে দে হযরত আবু হানিফা রহমতুল্লাহ আলাইহি। ফেকা। হেত্তুন চারি দল বানাইয়ে। এহন দে মুহাম্মদ আবু ইউসুফ, ইতারা এক্কে কিতাবত আগে আছিল দে ফেকা ইন মুনাজ্জম শকলত ন আছিল, তরতিব দিয়া ন আছিল। ফিছত্তু যাই কিতাবর শকলত আইস্যে নে, ইবা মুহাম্মদর জামে সগীর, জামে কবির, সিয়রে কবির, সিয়রে সগীর, জিয়াদাত, মবসুত, ডঁর ডঁর হাদিস ফেকার কিতাব। হ্যাঁ, তে বুখারি কিতাব কদ্দুন দুনিয়ার মাঝে ফাতর দুনিয়া। ফেকা যদি হরাব অইলে, ইন মানি ন ফইল্লে, বুখারির মাঝে উগ্গা বাবু রদ্দিল ফেকা দেহা যায় নাই। অথচ শাফিউল মজহাবর মুজতাহিদ ইতারা হদ্দে আবু হানিফা রহমতুল্লাহ আলাইহির প্রশংসা গইজ্জে দে ফেকি মসলা। এক তো ফেকি মালুমাত, এবাদত, আল্লাহু আকবার। হযরত হাসান ইবনে উমারা কাজিউল কুজাত আছিল। গোসল দিবার সময় আবু হানিফারে হদ্দে, দোয়া গরেদ্দে, গফারাল্লাহু লাক, রাহিমাকাল্লাহ, আল্লাহ তোঁয়ারে মাফ গরুক, রহম গরুক। লাম তুফতির মুনযু 30 সানা, ও আবু হানিফা, 30 বছর লাগাতার রোজা ভাইঙ্গো দে নাই। এবাদত গুজার আছিল। লাম তাতাওয়াসসাদ ইয়ামিনুকা বিল্লাইলি 40 সানা, 40 বছর লাগাতার রাইত্যা শরীর হাইয়া ন বাজে। এন্ডিল্লা এবাদত গরন। দুনিয়ার ফিছন ন লাগে, জাহেদ। হন্ডিল্লা? উমাইয়া, বনি উমাইয়া দে বনি আব্বাসর হইজ্জা চলের, লম্বা কিচ্ছা, বাইত্যা গরি হই। হেত্তে আবু হানিফা রহমতুল্লাহ আলাইহি হিজরত গরি মক্কা শরীফত 7 বছর দায় গেল সর্দার বানা বুলি। ফিছত্তি বনি আব্বাস হুকুমত ফনর ফর আবার গিয়ে, আবু জাফর মনসুরে হদ্দে, অনত্তু কাজিউল কুজাত অওয়া ফরিবো, জজ অওয়া ফরিবো। হদ্দে আঁই ফাইত্তাম ন, হদ্দে অওয়া ফরিবো, তুঁই ফারিবা। ন তাকে জিয়লখানাত বন্দ গরি রাইক্যে। জিয়লখানাত বন্দ থাকা অবস্থাত ফইত্যেদিন 20উয়া 20উয়া দুরা মাইত্তো। শেষত্তু বিষ খাবাইয়েরে মউত দিবল্লা চাইয়্যে দে, আবু হানিফা রহমতুল্লাহ আলাইহি সইদাত ফরি গিয়ে গই, এন্তেকাল অইয়ে দে সইদার অবস্থাত ভাই। বিষর আসর লইয়েরে শহীদ অইয়ে। খেরজওয়ান মকবরা, বগদাদ শহরত আবু হানিফার কবর আছে। দুনিয়ার সর্দারি লইবার ডরে জিয়ল খাইট্যে দে, ইন হদ্দে হি। ইত্তেবায়ে বু হানিফা সুন্নতে জন্দ দম হে, হাম্বলি হোতা হে কোড়া পিটে বর খানে কে বাদ। আবেদ ভি হে, জাহেদ ভি হে, মুহাদ্দিস ভি হে, ফকিহ ভি হে, আবু হানিফা, মেইন আবু হানিফা। এ তো তাহলে তো ভাই ন তো। হাদিস ন জানতে কেনগরি হইবা, ফকিহ ন কেনগরি হইবা? এতলাই এক তো শখসি তকলিদ, আর গইল্লে আবু হানিফার তকলিদ আঁরা কিয়া গরি, ইনর তফসিলে হইলাম দে হতা। শিক্ষা দুরূদ শরীফ ফরন, اللهم صل على سيدنا محمد وآله وصحبه وبارك وسلم. اللهم صل على سيدنا محمد وآله وصحبه وبارك وسلم. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. اللهم لا تجعل الدنيا أكبر همنا ولا مبلغ علمنا ولا غاية رغبتنا ولا تسلط علينا من لا يرحمنا. اللهم لا تدع لنا ذنبا إلا غفرته ولا هما إلا فرجته ولا دينا إلا قضيته ولا مريضا إلا شفيته ولا حاجة من حوائج الدنيا والآخرة إلا قضيتها يا أرحم الراحمين. صلى الله تعالى على خير خلقه محمد وآله وصحبه أجمعين برحمتك يا أرحم الراحمين.